డియర్స్ వెల్కమ్ టు హలో లేడీస్ మరి ఈ రోజు మనం లేటెస్ట్ కలెక్షన్స్ అండ్ న్యూ వెరైటీస్ చూడడానికి మనం వచ్చేసాము ఎల్ఐజి 48 రోడ్ నెంబర్ 2 కేపిహెచ్బి కుకట్పల్లిలో ఉన్న ఆర్కే బ్రదర్స్ కి మరి ఇక్కడ ఎలాంటి డిఫరెంట్ కలెక్షన్స్ ఉన్నాయో లుక్ చేద్దామా सो व्यास मन की आरके ब्रदर्स लेटेस्ट वैरायटीज चूपा की मन तो श्रीकांत गारु एलांटि ड्रेसेस वैरायटीज चूपो आई अड़ी तेसकंदा हाय श्रीकांत गारु सो वीक मन ड्रेसेस वैरायटीज चूडबोतुन्नाम वीक मन ट्रेंडी कलेक्शन चूस्तामंडि ओके अंडि सो फर्स्ट ड्रेस चूद्दामंडि फर्स्ट ड्रेस चूस्तामंडि ओके फर्स्ट ड्रेस वच्चेसि मन की स्ट्रेट कट लो इच्चारु हाफ पट्टू क्लॉथ अनि चेप्पोच्चु मन की मस्टर्ड येलो कलर ऑरेंज कलर कांबिनेशन यूज चेस्तू इच्चारंडि इदंता कूडा मन की ओक क्लासी लुक उन्न ड्रेस अनि चेप्पोच्चु पैन अंता कूडा मन की ओक ज्युवेलरी स्टाइल लो नेक वर्क थ्रेड वर्क यूज अलगे मन की बीच हेवी कट वर्क स्टाइल मन की नेक पार्ट इच्छारे सैड मन की पाइपिंग स्टाइल मन की सिल्वर कलर यूज इच्छा अंड ड्रेस वैज चूस्ते मन की बैकग्राउंड अंत मस्टर्ड येलो कलर अलग ऑरेंज कलर कॉम्बिनेशन यूज इच्छा अंडे बुटीस उन्नायो मन की जरी यूज इच्छा अंड स्कर्ट बॉर्डर चूस्ते मन की जस्ट पाइपिंग लाइन लगे इच्छा अंत स्ट्रेट कट का मन की थ्री साइड सेम पाइपिंग लाइन अने अवेलेबल ऐसी बॉटम पटियाला पैंट एलिवेट अंत हेवी गेयर अंत कि हेवी ऐपेला दींट मन की एंबोज अवत ग्रीन कलर ब्लू कलर शेड इच्छाबी इदंत मन की रउंड सर्कल अनेचार दींट मन की ग्रीन कलर हाईलैट अवतु चुनी चूस्ते मन की नैट जीरो सैज नैट ग्रीन कलर कांबिनेशन यूज इच्छा प्रेस दी प्रेस 1780 रूपीस की ड्रेस ओके चूस्ट क्या ब्यूटीफुल ड्रेस कास्ट ओनली 1780 रूपीस की होलसेल प्राइस की आरके ब्रदर्स अवेलेबल नेक्स्ट इंको ड्रेस चूसेदाम ओके नेक्स्ट ड्रेस मन की पैन मन की हाफ पट्टू इच्छर किंदा मन की शिमो क्लॉथ इच्छा ऑरेंज कलर कॉम्बिनेशन तो इच्छा अंडंत मन की डिफरेंट स्टाइल डिजाइन जरी यूज अलग मन सर्कल डिजाइन अलग मन कर्ट वर्क डिजाइन फ्लवर्स इदा मन की थ्रेड इच्छा पैन एवं स्टिचारो इदा मन की हनी कलर कॉम्बिनेशन तो हेवी ऐ स्टिचारो ये जरी मेटीरियल चूस्मो इदा मन क्रीपर स्टाइल हेवी ऐसी टू साइड्स हैंगिंग्स अने स्कर्ट बॉर्डर नीचे चूस्ते अंत बेल्ट पार्ट नीचे चूस्ते मन की पैरेट ग्रीन अंत पिस्ता ग्रीन लाइट ग्रीन कलर कॉम्बिनेशन तो इच्छा इदंत मन की शिमो क्लॉथ इच्छा पैन एवं डिजाइन चूस्ना इदंत मन की चिन्ह स्टिकिंग स्टाइल उ अंत रोज फ्लवर क्रीपर डिजाइन स्टाइल दीन बॉटम चूस्ते मन की ऑरेंज कॉन्ट्रास्ट कलर ऑरेंज कलर कॉम्बिनेशन मन की बॉटम अने ग्रीन कलर कॉम्बिनेशन मन की चुन्नी अने टू साइड्स मन की गोल्ड कलर बॉर्डर्स अने चुन्नी अवेलेबल ऐसी शिमर क्लॉथ मन की चुन्नी सो दी प्राइस एंत पड़ता है 2550 रूपीस की ड्रेस ओके चूस्ट कदा व्यूअर्स ओनली 2500 50 रूपीस की ब्यूटीफुल ड्रेस मन की होलसेल प्राइस की आरके ब्रदर्स अवेलेबल ऐसी नेक्स्ट इंको ड्रेस चूसेदाम नेक्स्ट ड्रेस मन पार्टी वेयर चूस्तुन्नामंडि ओके पार्टी वेयर ड्रेस अंडि मन की क्लासी लुक इस्तुंदनि चेप्पोच्चु बिकॉज़ मन की हाफ वैट कलर अंटे चाला मंदि इष्टपड़े कलर अंडि दीनिकि कॉन्ट्रास्ट गा मन की पिंक कलर ऑरेंज कलर यूज चेशारु अंड फर्स्ट पाई पार्ट चूस्ते गनुक मन की ओक नेक अनेदि यू शेप लो नेक इच्चारु अंड दींट्लो कूडा मन की ओक चिन्न वर्क अनेदि पिंक कलर ऑरेंज कलर यूज चेस्ते इच्चारु मिडिल लो अंत कूडा मन की हनी कलर कुंदन्स अनेवि पेस्ट चेशारु हैंड्स कूडा मन की 3/4 हैंड्स ఇప్పుడు లేటెస్ట్ గా రన్ అవుతున్న ఫ్యాషన్ ఏంటంటే మనకి షోల్డర్ పార్ట్ లో ఒక కర్వ్ డిజైన్ అనేది ఎలివేట్ అవుతుంది ఒక సర్కిల్ షేప్ లో సో దీనికి కూడా అదే కర్వ్ డిజైన్ అనేది ఇచ్చారు షోల్డర్ పార్ట్ లో అలాగే దీనికి మొత్తం కూడా మనకి పింక్ కలర్ ఆరెంజ్ కలర్ యూస్ చేస్తూ ఒక డిఫరెంట్ కట్ అనేది ఎలివేట్ అవుతుంది టూ సైడ్స్ లో కూడా మనకి ఇదే కర్వ్ డిజైన్ అనేది ఉంటుందండి అండ్ పైపింగ్ కూడా మనకి పింక్ కలర్ కాంబినేషన్ తో ఇచ్చారు అండ్ బ్యాక్ గ్రౌండ్ అంతా కూడా చూస్తే మనకి హాఫ్ వైట్ కలర్ పైన క్రీమ్ కలర్ యూస్ చేస్తూ ఒక క్రీపర్ డిజైన్ అనేది హెవీగా ఇచ్చారండి అండ్ ఇదంతా కూడా మనకి థ్రెడ్ లో ఉంటుంది కాబట్టి ఈ క్రీపర్ డిజైన్ అనేది ఎలివేట్ అవుతుంది మనకి పైన అంతా కూడా ఎంబోజ్ अंड फ्लवर्स अलग मन कीगल डिजाइन यानी इद्धा हेवीनेस अने रिच ऐसी मन को फ्रॉक मॉडल अंड बटन चूस्ते कन्नी मन की ऑरेंज कलर पिंक कलर यूज बुटीक स्टाइल इच्छारे मुझे मन की वी कट अने दी बॉटम चूस्ते मन की क्रीम कलर कॉम्बिनेशन तो इच्छा हाफ वाइट कलर कॉम्बिनेशन तो इच्छा दी मन दुपट्टा चूस्ते हाइलाइट अच्छी बिकॉज़ मन की इंत हेवी दुपट्टा अने की ड्रेस के लुक सो इदंत मन की बनारस स्टाइल दुपट्टा कनिपिस्तुंदी दीनिकि मन की फोर साइड्स एवैते हैंगिंग्स उन्नायो चाला डिफरेंट गा इच्चारु अंटे रेगुलर गा काकुंडा ओक सर्कल शेप लो उन्न हैंगिंग्स अनेवि मन की फोर साइड्स एलिवेट अवुतायि सो इदि प्राइस एंत पडुतुंदंडि दीनि प्राइस वच्चेसि ओन्ली 3090 रूपीस ई ड्रेस इस्तुन्नामंडि ओके चूस्तुन्नारु कदा व्यूअर्स ओन्ली 3090 रूपीस कि इंत ब्यूटीफुल ड्रेस मन की होलसेल प्राइस की आरके ब्रदर्स लो अवेलेबल गा उंदंडि नेक्स्ट इंको ड्रेस कूडा चूसेदाम नेक्स्ट ड्रेस अंडि नेक्स्ट ड्रेस वच्चेसि मन पार्टी वेयर क्रॉप टॉप चूस्तुन्नाम वाव इप्पुडु क्रॉप टॉप्स बागा क्रेजी गा रन अवुतुन्न ड्रेसेस
చెప్పొచ్చండి. అవునండి, ఫస్ట్ మనం టాప్ చూస్తే గనక మనకి గ్రీన్ కలర్ అలాగే బ్లూ కలర్ మిక్స్ చేస్తూ ఇచ్చారండి. ఇదంతా కూడా మనకి జూట్ క్లాత్ లో ఇచ్చారు. అండ్ ఏదైతే వర్క్ చూస్తున్నామో ఇదంతా కూడా మనకి బ్లూ కలర్ కాంబినేషన్ లో ఇచ్చారు. ఎందుకంటే కాంట్రాస్ట్ గా మనకి స్కర్ట్ అనేది బ్లూ కలర్ లో ఇచ్చారు. ఇదంతా కూడా మనకి ఒక క్రీపర్ డిజైన్ అనేది జరీ యూస్ చేస్తూ ఇచ్చారు. మిడిల్ లో అంతా ఫ్లవర్స్ లో మనకి కుందన్స్ అనేవి మనకి బ్లూ కలర్ కాంబినేషన్ లో స్టిక్ చేశారు. అవుట్ లైన్ అంతా కూడా మనకి ఎల్లో కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారండి. ఇదంతా కూడా మనకి నెక్ పార్ట్ లో ఉంటుంది. అండ్ హ్యాండ్స్ చూస్తే కనుక మనకి 3/4 హ్యాండ్స్ అలాగే షోల్డర్ పార్ట్ లో కట్ డిజైన్ ఇచ్చారు. దీనికి కూడా మనకి వర్క్ అనేది టోటల్ గా బ్లూ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. అండ్ ఏవైతే ఫ్లవర్ బుటీస్ ఉన్నాయి ఇవన్నీ కూడా మనకి జరీ యూస్ చేస్తూ అవుట్ లైన్ అంతా కూడా ఎల్లో కలర్ కాంబినేషన్ ఇచ్చారు. మిడిల్ లో అంతా కూడా మనకి బ్లూ కలర్ కాంబినేషన్ డాట్స్ లాగా ఇచ్చారు. అండ్ మిడిల్ ఏదైతే వర్క్ చూస్తున్నామో ఇదంతా కూడా మనకి ఒక స్ప్రింగ్ డిజైన్ యూస్ చేస్తూ ఒక ఫ్లవర్ బంచ్ అనేది హెవీగా ఇచ్చారు. బ్యాక్ సైడ్ కూడా మనకి టోటలీ డిఫరెంట్ అంటే వెరైటీ స్టైల్లో ఇచ్చారని చెప్పొచ్చు. దీనికి కూడా మనకి హ్యాంగింగ్స్ అనేవి అవైలబుల్ గా ఉన్నాయి డోరీస్ కి. అండ్ బ్యాక్ పార్ట్ లో కూడా మనం ఒక బటన్ స్టైల్లో బ్లూ కలర్ అలాగే క్రీమ్ కలర్ యూస్ చేస్తూ ఒక బటన్ స్టైల్ అనేది ఇచ్చారు. కొంచెం డీప్ నెక్ లాగా ఇచ్చారు మనకి బ్యాక్ సైడ్ లో. స్కర్ట్ మోడల్ చూస్తే కనుక మనకి చాలా డిఫరెంట్ అయిన స్కర్ట్ అని చెప్పొచ్చు. బికాస్ మనకి బ్యాక్గ్రౌండ్ అంతా కూడా మంచి డార్క్ బ్లూ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. మిడిల్ ఏదైతే వర్క్ చూస్తున్నామో ఇదంతా కూడా మనకి జరీ యూస్ చేస్తూ ఇచ్చారు. అండ్ కింద స్కర్ట్ బోర్డర్ చూస్తే కనుక మనకి హైలైట్ గా అంటే హెవీ పికాక్స్ అనేవి మనకి డ్రెస్ లో ఎలివేట్ అవుతున్నాయండి. ఇవి వచ్చేసి మనకు ఒక 6 పికాక్స్ అనేవి హైలైట్ గా ఇచ్చారు. అండ్ దీనికి చున్నీ కూడా మనకి బ్లూ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారండి. అండ్ కింద కూడా మనకి ఏదైతే లేస్ ఉందో అదంతా కూడా మనకి గోల్డ్ కలర్ కాంబినేషన్ లో ఇచ్చారు. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి 2470 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నామండి. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఓన్లీ 2470 రూపీస్ కింత బ్యూటిఫుల్ డ్రెస్ మనకి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి. ఇవే కాకుండా లేటెస్ట్ వెరైటీ డ్రెస్సెస్ అన్ని మీ సొంతం చేసుకోవాలి అనుకుంటే వెంటనే విజిట్ చేయండి ఎల్ఐజీ 48 రోడ్ నెంబర్ 2 కేపీహెచ్బి కూకట్పల్లిలో ఉన్న ఆర్కే బ్రదర్స్ కి. పటియాలా మోడల్ చూస్తున్నాం. ఓకే, పటియాలా మోడల్ లో మనకి ఇప్పుడు మళ్ళీ లేటెస్ట్ గా రన్ అవుతుందని చెప్పొచ్చు. హాఫ్ వైట్ కలర్ కాంబినేషన్ అంటే క్రీమ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ తీసుకున్నాం. పైన నెక్ అంతా కూడా మనకు ఒక మ్యాంగో స్టైల్ లో ఉన్న నెక్ అని చెప్పొచ్చు అండి. అండ్ ఏవైతే బూటీస్ చూస్తున్నామో ఇవన్నీ కూడా మనకి ఆరెంజ్ కలర్ రెడ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. అండ్ నెక్ పార్ట్ అంతా కూడా మనకి ఒక క్రీపర్ డిజైన్ అనేది పింక్ కలర్ అలాగే ఎల్లో కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. సైడ్ లో కూడా మనకు ఒక ఫ్లవర్ బంచ్ అనేది హెవీగా ఇచ్చారు. ఇదంతా కూడా మనకి స్ట్రైట్ కట్ ఉంటుంది. అండ్ అలాగే కింద స్కర్ట్ బోర్డర్ చూస్తే కనుక మనకి ఒక చిన్న ఫ్లవర్ బూటీస్ అనేవి ఎల్లో కలర్ పింక్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. కింద కూడా మనకి ఆరెంజ్ కలర్ లేస్ అనేది ఇచ్చారు. పైపింగ్ లైన్ కోసం మనకి పింక్ అనేది యూస్ చేశారు. అండ్ పటియాలా ప్యాంట్ చూస్తే కనుక మనకి కాంట్రాస్ట్ గా పింక్ కలర్ కాంబినేషన్ లో ఇచ్చారండి. అంటే పటియాలా కాబట్టి మనకి హెవీ ఫెల్స్ అనేవి వస్తాయి. అండ్ మనకి టాప్ అనేది షార్ట్ టాప్ ఉంటుంది. కింద లెగ్ పార్ట్ కి వస్తే కనుక మనకి కలర్ అనేది చేంజ్ అవుతూ ఎల్లో కలర్ కాంబినేషన్ తో ఇచ్చారండి. అండ్ దీని చిన్ని పార్ట్ చూస్తే కనుక మనం ప్యాంట్ లో ఏదైతే కలర్ కాంబినేషన్ చూసామో అదే కలర్ కాంబినేషన్ తో ఇచ్చారండి. 4 సైజ్ కూడా మనకి ఎల్లో కలర్ కాంబినేషన్ ఇచ్చారు. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి మనం 2010 రూపీస్ కి డ్రెస్ ఇస్తున్నామండి. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఓన్లీ 2010 రూపీస్ కి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో ఇంత బ్యూటిఫుల్ డ్రెస్ అవైలబుల్ గా ఉందండి. నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. నెక్స్ట్ డ్రెస్ అండి, నెక్స్ట్ డ్రెస్ వచ్చేసి మనం లాంగ్ లెంత్ లో చూస్తున్నాం. ఓకే, లాంగ్ లెంత్ లో మనకి మంచి రాయల్ బ్లూ అలాగే పింక్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారండి. పైన అంతా కూడా మనకి పింక్ అనేది ఇచ్చారు టాప్ లో. సో ఇదంతా ఏదైతే వర్క్ చూస్తున్నామో ఇదంతా కూడా మనకి యాంటిక్ వర్క్ అని చెప్పొచ్చు. ఇదంతా కూడా మనకి ట్రెండీగా మ్యాటి వర్క్ అని చెప్పొచ్చు. నావీ బ్లూ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఒక లీఫ్ డిజైన్ అలాగే ఫ్లవర్ డిజైన్స్ అనేవి ఇచ్చారు. ఏవైతే ఫ్లవర్స్ ప్లేస్ లో ఉందో ఇదంతా కూడా మనకి హనీ కలర్ యూస్ చేస్తూ ఫ్లవర్స్ అనేవి ఇచ్చారు. అండ్ అలాగే లీఫ్ ప్లేస్ లో మనకి హనీ కలర్ యూస్ చేస్తూ లీఫ్ షేప్ అనేది ఇచ్చారు. మ్యాంగో బుటీస్ కూడా సేమ్ అదే విధంగా ఇచ్చారు. ఇదంతా కూడా మనకి పై నెక్ పార్ట్ లో ఉంటుంది. అండ్ మిడిల్ ఏదైతే చూస్తున్నామో నెక్ మిడిల్ లో మనకి సిల్వర్ కలర్ తో కాంబినేషన్ తో మనకి ఒక కుందన్ వర్క్ అనేది ఇచ్చారు. అండ్ బెల్ట్ పార్ట్ లో చూస్తే కనుక మనకి బెల్ట్ కి వేరియేషన్ కి మనకి గోల్డ్ కలర్ పైపింగ్ అనేది ఇచ్చారండి. అండ్ కింద స్కర్ట్ బోర్డర్ చూస్తే కనుక మనకి హెవీ గేర్ అనేది రాయల్ బ్లూ కలర్ కాంబినేషన్ లో ఇచ్చారు. గోల్డ్ కలర్ ప్రింట్ తో మనకి హెవీ బంచెస్ అనేవి గోల్డ్ కలర్ కాంబినేషన్ తో ఇచ్చారు. కింద కూడా మనకి జస్ట్ పైపింగ్ లైన్ కోసం పీచ్ పింక్ కలర్ కాంబినేషన్ అనేది యూస్ చేశారు. గేర్ అంతా కూడా మనకి హెవీనెస్ తో ఉంటుంది. అండ్ దీని బాటమ్ అండి, దీని బాటమ్ కూడా మనకి నావీ బ్లూ కలర్ కాంబినేషన్ తో ఇచ్చారు. అండ్ దీని చున్ని కూడా మనకి నావీ బ్లూ కలర్ కాంబినేషన్ తో గోల్డ్ కలర్ పైపింగ్ ఇస్తూ మనకి చున్ని అనేది 0 సైజ్ నెట్ లో ఇచ్చారని చెప్పొచ్చు. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి 1240 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నామండి. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఇంత బ్యూటిఫుల్ డ్రెస్ కాస్ట్ వచ్చేసి చాలా రీజనబుల్ ప్రైస్ అండి. ఓన్లీ 1240 రూపీస్ కి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉంది. ఇప్పుడు నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. నెక్స్ట్ డ్రెస్ అండి, నెక్స్ట్ డ్రెస్ వచ్చేసి మనం పటియాలా మోడల్ చూస్తున్నాం. పటియాలా స్ట్రైట్ కట్ డ్రెస్. ఓకే, క్లాత్ వచ్చేసి మనకి జూట్ క్లాత్ లో మనకి ఆరెంజ్ కలర్ పింక్ కలర్ కాంబినేషన్ లో ఉందండి. క్లాత్ అంతా కూడా మనకి సింపుల్ డ్రెస్ బట్ మనకి రిచ్ లుక్ వచ్చే డ్రెస్ అని చెప్పొచ్చు. పైన అంతా కూడా మనకి యూనిక్ ఇచ్చారు. ఏవైతే బటన్స్ ఉన్నాయి ఇవన్నీ కూడా మనకి స్టార్ బటన్స్ అనేవి వీట్ కలర్ కాంబినేషన్ తో ఇచ్చారు. ఏవైతే హెలిఫాన్స్ ఉన్నాయి ఇవన్నీ కూడా మనకి గోల్డ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఒక స్ప్రింగ్ డిజైన్ వర్క్ లో ఇచ్చారు. ఇదంతా కూడా మనకి ఒక ప్యాచ్ రూపంలో కనిపిస్తుంది. ఇవన్నీ కూడా మనకి ఒక 5 వరకు ఎలిఫాన్స్ ఉంటాయి. అండ్ కింద స్కర్ట్ బోర్డర్ చూస్తే కనుక మనకి గోల్డ్ కలర్ జరీ యూస్ చేస్తూ మనకి ఒక డిఫరెంట్ మ్యాంగో బుటీస్ అనేవి ఇచ్చారు. సైడ్స్ లో కూడా మనకి స్టార్ బుటీస్ అనేవి ఇచ్చారు. పైపింగ్ లైన్ కోసం మనకి బ్లూ కలర్ అనేది యూస్ చేశారు. ఇదంతా కూడా మనకి స్ట్రైట్ కట్ లో వస్తుంది. అండ్ దీని ప్యాంట్ చూస్తే కనుక మనకి పట్టి అలా అంటే ఫుల్ ఫిల్స్ వచ్చే ప్యాంట్ అని చెప్పొచ్చు.
అండ్ స్ట్రైట్ కట్ లో మనకి ఫిల్స్ అనేవి హైలైట్ అవుతాయి. సో ఇదంతా కూడా మనకి స్ట్రైట్ కట్ కాబట్టి బ్లూ కలర్ కాంట్రాస్ట్ కలర్ కాంబినేషన్ కి మనకి పటియాల ప్యాంట్ అనేది ఇచ్చారు. అండ్ దీనికి చున్నీ మనకి చాలా డిఫరెంట్ అయిన చున్నీ అని చెప్పొచ్చు. ఇదంతా కూడా మనకి ఒక బాందిని ప్రింట్ ఉన్న చున్నీ. అండ్ సైడ్స్ లో కూడా మనకి గోల్డ్ కలర్ ప్యాచ్ అనేది ఇచ్చారు. బీచ్ కూడా మనకి హెవీగా ఇవ్వడం వల్ల చున్నీ అంతా కూడా మనకి గ్రాండ్ లుక్ అనేది వస్తుంది అని చెప్పొచ్చు. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి ఓన్లీ 1750 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాం అండి. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఓన్లీ 1750 రూపీస్ కి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో ఈ డ్రెస్ అవైలబుల్ గా ఉందండి. నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. నెక్స్ట్ డ్రెస్ వచ్చేసి మనం లాంగ్ లెంత్ లో చూస్తున్నాం అండి. లాంగ్ లెంత్ లో మనకి మంచి రాయల్ బ్లూ జూట్ క్లాత్ లో ఉందండి. అండ్ కలర్ అంతా కూడా మనకి డార్క్ నావీ బ్లూ కలర్ కాంబినేషన్ లో ఇచ్చారు. పైపార్ట్ అంతా కూడా మనకి జస్ట్ హనీ కలర్ కాంబినేషన్ లో పేస్ట్ చేస్తూ మనకి సర్కిల్స్ అనేవి పేస్ట్ చేస్తూ ఒక బటన్ రూపంలో ఇచ్చారు. ఇదంతా కూడా మనకి హెవీగా కనిపిస్తుంది. డ్రెస్ అంతా కూడా మనకి సింపుల్ గా ఒక హెవీ గేర్ తో ఉంటుంది అని చెప్పొచ్చు. అండ్ ఇప్పుడు లాంగ్ లెంత్ కూడా మనకి బాగా క్రేజీగా రన్ అవుతుంది కాబట్టి మనకి గేర్ కూడా చాలా హెవీగా ఇచ్చారని చెప్పొచ్చు. సింపుల్ గా ఉంటుంది బట్ క్లాసీ లుక్ అనేది ఉంటుంది మనకి. అండ్ దీని బాటమ్ చూస్తే కనుక మనకి సాటన్ లెగ్గిన్ అనేది ఇచ్చారండి. అండ్ దీని చున్నీ ఇంకా డిఫరెంట్ గా ఇచ్చారని చెప్పొచ్చు. మనకి కాంట్రాస్ట్ కలర్ డిజిటల్ ప్రింట్ తో ఉన్న కాంట్రాస్ట్ కలర్ లో ఉన్న చున్నీ ఇచ్చారు. దీంట్లో కూడా మనకి ఆల్ ఓవర్ కలర్స్ అనేవి యూస్ చేయడం వల్ల క్లాసీ లుక్ అనేది మనకి డ్రెస్ కి ఎలివేట్ అవుతుంది. బికాస్ మనకి ఒక హెవీ ఫ్లవర్ అనేది తీసుకున్నారు. దీంట్లో అన్ని కూడా మనకి అన్ని ఆల్ ఓవర్ కలర్స్ అనేవి యూస్ చేస్తే ఒక డిజిటల్ ప్రింట్ అనేది ఎలివేట్ అవుతుంది. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి 2350 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాం. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఓన్లీ 2350 రూపీస్ కి ఇంత బ్యూటిఫుల్ డ్రెస్ మనకి ఆర్కే బ్రదర్స్ లో హోల్సేల్ ప్రైస్ కి అవైలబుల్ గా ఉందండి. మీరు కూడా ఒకసారి తప్పకుండా ఆర్కే బ్రదర్స్ ని విజిట్ చేయండి. ఎల్ఐజీ 48 రోడ్ నెంబర్ 2 కేపీహెచ్పి కూకట్పల్లిలో ఉన్న ఆర్కే బ్రదర్స్ కి. నెక్స్ట్ డ్రెస్ అండి. నెక్స్ట్ డ్రెస్ వచ్చేసి మనం స్ట్రైట్ కట్ లో చూస్తున్నాం అండి. స్ట్రైట్ కట్ లో స్కర్ట్ మోడల్. ఓకే, డ్రెస్ కలర్ వచ్చేసి మనకి బనారస్ డిజైన్ లో ఉందండి. వచ్చేసి మనకి రెడ్ కలర్ బ్యాక్ గ్రౌండ్ ఇస్తూ పైన ఏదైతే జరీ చూస్తున్నామో ఇదంతా కూడా మనకి గోల్డ్ కలర్ కాంబినేషన్ తో ఇచ్చారు. నెక్ పార్ట్ అంతా కూడా మనకి యూ నెక్ అనేది తీసుకున్నారు. దీంట్లో కూడా మనకి హెవీ వర్క్ అనేది ఎంబోజ్ అవుతూ ఇస్తున్నారని చెప్పొచ్చు. ఒక ఫ్లవర్ వచ్చేసి మనకి కుందన్ వర్క్ లో ఇచ్చారు. ఇంకొక ఫ్లవర్ వచ్చేసి మనకి బీచ్ వర్క్ లో ఇచ్చారు. ఇదంతా కూడా మనకి ఆల్టర్నేట్ గా ఉంటుంది నెక్ పార్ట్ లో. అండ్ కింద అంతా కూడా మనకి హెవీ డిజైన్ అనేది ఇచ్చారు. దాంట్లో కూడా హనీస్ అనేవి పేస్ట్ చేయడం వల్ల మనకి ఒక జ్యువెలరీ స్టైల్ నెక్ అనేది ఫామ్ అవుతుంది అని చెప్పొచ్చు. అండ్ డ్రెస్ వైస్ చూస్తే కనుక మనకి మొత్తం హనీ కలర్ స్టోన్స్ తో మనకి హనీ కలర్ స్టోన్స్ తోనే హెవీగా కనిపిస్తుంది అని చెప్పొచ్చు. ఒక ఫ్లవర్ లాగా డిజైన్ చేశారు. అక్కడక్కడ కూడా మనకి హెవీనెస్ అనేది ఇచ్చారు. ఒక పాట్ లో మనకి ఒక బొకే స్టైల్ లో ఉన్న హెవీ ఫ్లవర్స్ లాగా ఇచ్చారు. అనేది అంతా కూడా మనకి హెవీనెస్ అనేది టాప్ లో కనిపిస్తుంది. అండ్ దీని స్కర్ట్ మోడల్ చూస్తే కనుక మనకి క్రీమ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. ఇదంతా కూడా మనకి టూ టైప్స్ లాగా కూడా యూస్ చేసుకోవచ్చు. ఒకటి మనం డ్రెస్ లాగా యూస్ చేసుకోవచ్చు, అలాగే మనము హాఫ్ సారీ టైప్ కూడా యూస్ చేసుకోవచ్చు అని చెప్పొచ్చు. మొత్తం గోల్డ్ కలర్ కాంబినేషన్ తో ఇచ్చారు. పైన అంతా కూడా మనకి నెట్ అనేది యూస్ చేశారు. జీరో సైజ్ నెట్ లో మనకి జరీ యూస్ చేస్తూ గోల్డ్ కలర్ కాంబినేషన్ తో ఒక మ్యాంగో బుటీస్ అనేవి హెవీగా ఇచ్చారండి. కింద కూడా మనకి గోల్డ్ కలర్ కాంబినేషన్ తో ఒక హెవీ ప్యాచ్ అనేది, ఒక షైనింగ్ క్లాత్ అనేది ఇచ్చారని చెప్పొచ్చు. అండ్ దీనికి మనకి చున్నీ అనేది ఆపోజిట్ కాంట్రాస్ట్, అంటే టాప్ అంతా కూడా మనకి రెడ్ కలర్ కాంబినేషన్ లో ఉంది కాబట్టి మనకి చున్నీ కూడా రెడ్ కలర్ కాంబినేషన్ తో ఇచ్చారు. అండ్ సైడ్స్ లో కూడా మనకి గోల్డ్ కలర్ ప్యాచ్ అనేది ఎలివేట్ అవుతుంది. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి 3120 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాం. ఓకే, ఓన్లీ 3120 రూపీస్ కి ఇంత బ్యూటిఫుల్ డ్రెస్ మనకి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి. నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. నెక్స్ట్ డ్రెస్ అండి. నెక్స్ట్ వచ్చేసి మనం స్ట్రైట్ కట్ లో చూస్తున్నాం. ఓకే, టై అండ్ డై కలర్స్ లో ఇచ్చారండి. మనకి yellow కలర్, ఆరెంజ్ కలర్, రెడ్ కలర్ కాంబినేషన్ తో ఇచ్చారు. పైన కంత కూడా మనకి ఒక పింక్ కలర్ కాంబినేషన్ తో ఒక యూ షేప్ ఉన్న నెక్ అనేది తీసుకున్నారు. కింద అంతా కూడా మనకి డైమండ్ కలర్ కాంబినేషన్ లో ఒక డైమండ్ డిజైన్ లో పింక్ కలర్ అనేది ఇస్తూ మిడిల్ లో అంతా కూడా మనకి గోల్డ్ కలర్ జరీ అనేది యూస్ చేస్తూ ఒక డైమండ్ డిజైన్ అనేది ఫామ్ చేశారు. మిడిల్ లో అంతా కూడా మనకి ఒక కట్ మోడల్ అనేది ఇచ్చారండి. ఇప్పుడు లేటెస్ట్ గా రన్ అవుతున్న కట్ మోడల్ అని చెప్పొచ్చు. కింద కూడా మనకి బటన్స్ అనేవి ఒక ఫైవ్ బటన్స్ గోల్డ్ కలర్ కాంబినేషన్ తో ఇచ్చారు. అండ్ కింద స్కర్ట్ బోర్డర్ చూస్తే కనుక మనకి నెట్ లో, అంటే నెట్ లో మనకి రోజ్ ఫ్లవర్స్ అనేవి గ్రీన్ కలర్ కాంబినేషన్ లో ఇచ్చారు. హ్యాండ్ పర్పస్ కి కూడా మనకి 3/4 హ్యాండ్స్ అనేవి యూస్ చేశారండి. దీంట్లో కూడా మనకి జీరో సైజ్ నెట్ లో రోజ్ ఫ్లవర్స్ అనేవి వివింగ్ లోనే ఎలివేట్ అవుతూ ఇచ్చారు. టూ సైడ్స్ కూడా మనకి లేసెస్ అనేవి పింక్ కలర్ అలాగే గోల్డ్ కలర్ కాంబినేషన్ తో ఇచ్చారండి. అండ్ సైడ్స్ లో కూడా మనకి స్ట్రైట్ కట్ అనేది ఇచ్చారు కాబట్టి పైపింగ్ లైన్ కోసం మనకి క్రీమ్ కలర్ అనేది యూస్ చేశారు. అండ్ దీని బాటమ్ కూడా మనకి క్రీమ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. ఇదంతా కూడా మనకి బాటమ్ లో వస్తుంది. ఇదంతా కూడా మనకి కాటన్ బాటమ్ అని చెప్పొచ్చు. అలాగే మనకి చున్నీ వచ్చేసి టూ కలర్ షేడ్స్ లో ఇచ్చారు. ఆరెంజ్ కలర్, యెల్లో కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. సింపుల్ గా ఉంటుంది డ్రెస్ అంతా కూడా మనకి. క్లాసీ లుక్ లో ఉంటుంది, చాలా లైట్ వెయిట్ గా ఉంటుంది. ఏ సీజన్ లో వేర్ చేసినా కూడా కంఫర్ట్ గా ఉంటుంది. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి ఓన్లీ 1610 రూపీస్ కి డ్రెస్ ఇస్తున్నాం. ఓకే, ఓన్లీ 1610 రూపీస్ కి చాలా రీజనబుల్ ప్రైస్ కి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి. నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. నెక్స్ట్ వచ్చేసి మనం హెవీ గేర్ చూస్తున్నాం. హెవీ గేర్ లాంగ్ లెంత్ ఫ్రాక్ టైప్ లో చూస్తున్నామని చెప్పొచ్చు. గ్రీన్ కలర్ కాంబినేషన్, అంటే పిస్తా గ్రీన్ కలర్ కాంబినేషన్ లో డ్రెస్ ఇచ్చారండి. మనకి పైన కంతా కూడా మనకి క్రీమ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఒక థ్రెడ్ వర్క్ అనేది ఇచ్చారు. దాంట్లో అంతా కూడా మనకి హనీ కలర్ కాంబినేషన్ లో కుందన్స్ అనేవి హెవీగా పేస్ట్ చేశారు. టూ సైడ్స్ కూడా మనకి షోల్డర్ పార్ట్ లో హెవీనెస్ అనేది ఉంటుంది. అండ్ డ్రెస్ టాప్ వైస్ చూస్తే కనుక మనకి ఒక థ్రెడ్ వీవింగ్ అనేది గ్రీన్ కలర్ కాంబినేషన్ లోనే ఎలివేట్ అవుతుంది. అంటే ప్లెయిన్ గా కాకుండా మనకి ఒక డిఫరెంట్ డిజైన్ అని చెప్పొచ్చు.
అండ్ బెల్ట్ పార్ట్ లో చూస్తే గనక సేమ్ అదే థ్రెడ్ డిజైన్ తో మనకి హెవీ వర్క్ అనేది ఇచ్చారు. దీంట్లో కూడా హనీ అనేవి పేస్ట్ చేశారు, మనకి హనీ కుందన్స్ అనేవి అండ్ హెవీ ఫ్లవర్స్, అలాగే మనకి లీవ్స్ ఇవన్నీ కూడా మనకి డిఫరెంట్ స్టైల్ లో ఇచ్చారని చెప్పొచ్చు. జరీ యూస్ చేస్తే అండ్ కట్ మోడల్ చూస్తే గనక మనకి హెవీ గేర్ ఇచ్చారండి. దీంట్లో కూడా ఫ్లవర్ బంచెస్ అనేవి మనకి కొంచెం హెవీగా తీసుకున్నారు, ఒక 3 ఫ్లవర్స్ అలాగే లీవ్స్ అనేవి తీసుకుని ఇవన్నీ కూడా మనకి ఆల్టర్నేట్ గా పేస్ట్ చేశారు కాబట్టి ఒక హెవీనెస్ అనేది కనిపిస్తుంది మనకి. అండ్ దీని బాటమ్ దీనికి సేమ్ సెల్ఫ్ కలర్ అంటే సీ గ్రీన్ కలర్ కాంబినేషన్ లో మనకి బాటమ్ లెగ్గిన్ ఇచ్చారు అండ్ అలాగే చున్నీ కూడా మనకి సీ గ్రీన్ కలర్ కాంబినేషన్ తోనే ఒక సాటిన్ చున్నీ ఇచ్చారని చెప్పొచ్చు. సో ఇది ప్రైస్ ఎంత పడుతుందండి? దీని ప్రైస్ వచ్చేసి 2120 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాం. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఓన్లీ 2120 రూపీస్ కి ఇంత బ్యూటిఫుల్ డ్రెస్ మనకి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉంది. స్ట్రైట్ కట్ లో చూస్తున్నాం. ఓకే, స్ట్రైట్ కట్ లో మంచి హాఫ్ వైట్ కలర్ కాంబినేషన్ అని చెప్పొచ్చండి. హాఫ్ వైట్ అలాగే yellow కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. పైన ఇకంతా కూడా మనకి యూనిక్ ఇచ్చారు, కింద అంతా కూడా మనకి ఒక డ్రాప్ డిజైన్ స్టైల్ లో ఇచ్చారు. మిడిల్ అంతా కూడా మనకి ఒక లైన్ లాగా ఎలివేట్ చేస్తూ దాంట్లో అంతా కూడా మనకి బీచ్ తో డెకరేట్ చేశారని చెప్పొచ్చు. ఒక టెంపుల్ ఫినిషింగ్ లాగా మనకి ఒక టెంపుల్ డిజైన్ లాగా బీచ్ తో డెకరేట్ చేశారండి. పైన అంతా కూడా మనకి టెంపుల్ డిజైన్ అనేది బ్రౌన్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. హ్యాండ్స్ అంతా కూడా మనకి yellow కలర్ కాంబినేషన్ లో ఇచ్చారు. అండ్ ఏదైతే వర్క్ చూస్తున్నామో ఇదంతా కూడా మనకి బ్రౌన్ కలర్ థ్రెడ్ తో ఎంబోజ్ అవుతున్న వర్క్ అని చెప్పొచ్చు. ఒక డైమండ్ షేప్ లో ఉంటుంది. మిడిల్ అంతా కూడా మనకి క్రీమ్ కలర్ యూస్ చేస్తూ ఒక బుట్టి స్టైల్ లో ఉంటుంది. అండ్ ఇదంతా కూడా మనకి స్ట్రైట్ కట్ కాబట్టి సైడ్ లో అంతా కూడా మనకి ఒక జూట్ క్లాత్ అనేది ఆల్ ఓవర్ కలర్స్ అనేవి ఎలివేట్ అవుతున్నాయని చెప్పొచ్చు. అంటే సింపుల్ గా ఉంటుంది, మనకి ట్రెడిషనల్ లుక్ అనేది ఉంటుంది. టాప్ లో కూడా మనకి సైడ్ లో అంతా కూడా మెరూన్ కలర్ యూస్ చేస్తూ ఒక డిఫరెంట్ ముగ్గు డిజైన్ స్టైల్ లో ఇచ్చారు. అండ్ కింద బార్డర్ చూస్తే కనుక మనకి ఒక ఫ్లవర్ బంచ్ లాగా ప్రింట్ లో ఇచ్చారని చెప్పొచ్చు. అండ్ దీనికి బాటమ్ చూస్తే కనుక మనకి yellow కలర్ కాంట్రాస్ట్ yellow కలర్ కాంబినేషన్ యూస్ చేస్తూ కాటన్ బాటమ్ అనేది ఇచ్చారు. అండ్ దీని చున్నీ కూడా మనకి జార్జ్ చున్నీ అనేది ఇచ్చారు. ఇది కూడా మనకి yellow కలర్ కాంబినేషన్ కాంట్రాస్ట్ గా ఇచ్చారు. సో ఇది ప్రైస్ ఎంత పడుతుంది? దీని ప్రైస్ వచ్చేసి 1610 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాం. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, చాలా రీజనబుల్ ప్రైస్ అండి. ఓన్లీ 1610 రూపీస్ కి హోల్సేల్ ప్రైస్ కి డ్రెస్ మనకి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి. నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. స్కర్ట్ మోడల్ చూస్తున్నామండి. ఓకే, స్కర్ట్ మోడల్ లో మనకి ఒక బాజీరావ్ మస్తానీ స్టైల్ ఉన్న డ్రెస్ అని చెప్పొచ్చు. మనకి నెక్ వచ్చేసి కాలర్ నెక్ ఇచ్చారండి, నెహ్రూ కాలర్ అని చెప్తారు. అండ్ డ్రెస్ కలర్ అంతా కూడా మనకి మంచి మెరూన్ కలర్, డార్క్ మెరూన్ కలర్ కాంబినేషన్ లో ఇచ్చారండి. ఏదైతే వర్క్ చూస్తున్నామో ఇదంతా కూడా మనకి గోల్డ్ కలర్ జరీ యూస్ చేస్తూ వర్క్ ఇచ్చారు. అండ్ దీంట్లో కూడా మనకి హనీ కలర్ కాంబినేషన్ లో బీడ్స్ కానీ అలాగే మనకి కుందన్స్ కానీ హెవీగా స్టిక్ చేయడం జరిగింది. అండ్ హ్యాండ్స్ కూడా మనకి ఫుల్ హ్యాండ్స్ అంటే మనకి టోటలీ ఫుల్ హ్యాండ్స్ అనేవి ఎలివేట్ అవుతున్నాయి. హ్యాండ్స్ లో కూడా మనకి చాలా రిచ్నెస్ అనేది ఎలివేట్ అవుతుంది. షోల్డర్ పార్ట్ నుంచి మనకి కింద హ్యాండ్ వర్క్ కూడా ఇంతే హెవీనెస్ తో ఉంటుందని చెప్పొచ్చు. టూ సైడ్స్ కూడా మనకి ఇదే డిజైన్ అనేది ఎలివేట్ అవుతుందండి. మిడిల్ లో అంతా కూడా మనకి ఒక బటన్ స్టైల్లో యాంటిక్ ఫినిషింగ్ ఉన్న బ్లాక్ కలర్ యూస్ చేస్తూ యాంటిక్ ఫినిషింగ్ ఉన్న బటన్ స్టైల్లో ఇచ్చారు. మిడిల్ లో అంతా కూడా మనకి కట్ లాగా ఉంటుంది, అంటే టూ సైడ్స్ కూడా మనకి ఒక కట్ డిజైన్ అనేది ఎలివేట్ అవుతుంది. సైడ్స్ లో అంతా కూడా మనకి ఒక హెవీగా అంటే ఒక క్రీపర్ స్టైల్ లో మనకి టూ సైడ్స్ కూడా ఒక ఫ్లవర్ డిజైన్ అనేది హైలైట్ గా ఇచ్చారు. అండ్ కింద పార్ట్ చూస్తే కనుక అదే హెవీనెస్ తో అంటే మనకి గ్రాండ్ లుక్ ఉన్న డ్రెస్ అని చెప్పొచ్చు. పార్టీ వేర్స్ కానీ అలాగే మనం రిసెప్షన్స్ అలాంటి వాటికి ఒక రిచ్ లుక్ అనేది ఉంటుంది ఈ డ్రెస్ కి. అండ్ దీని స్కర్ట్ చూస్తే కనుక మనకి బాజీరావ్ మస్తానీ స్టైల్ లో ఉందని చెప్పొచ్చు అండి. బికాస్ ఇది మనం ఏదైతే స్కర్ట్ చూస్తున్నామో ఇదంతా కూడా మనకి ప్లెయిన్ గా ఇచ్చారు. అండ్ జూట్ క్లాత్ మిక్స్ చేయడం వల్ల మనకి క్లాత్ కూడా చాలా కంఫర్ట్ గా ఉంటుంది. అండ్ గేర్ కూడా మనకి చాలా హెవీగా ఉంటుంది. అండ్ దీనికి కూడా మనకి టాజిల్స్ అనేవి అవైలబుల్ గా ఉంటాయి. సో డ్రెస్ వైజ్ చూస్తే కనుక మనకి డ్రెస్ అనేది ఇలా టోటల్ గా ఇలా మనకి ఎలివేట్ అవుతుందని చెప్పొచ్చు. అంటే మనకి బాటమ్ బదులు బాటమ్ ప్యాంట్స్ ఇస్తూ ఉంటారు కాబట్టి మనకి బాటమ్ స్కర్ట్ అనేది ఇచ్చారు. అండ్ దీని చున్నీ కూడా మనకి జీరో సైజ్ నెట్ అనేది యూస్ చేస్తూ క్రీమ్ కలర్ అలాగే దీనికి సైడ్స్ లో మనకి మెరూన్ కలర్ పైపింగ్ లాగా ఇచ్చారని చెప్పొచ్చు. సో ఇది ప్రైస్ ఎంత పడుతుంది? దీని ప్రైస్ వచ్చేసి 3010 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నామండి. ఓకే, చూస్తున్నారు కదా వ్యూయర్స్, ఓన్లీ 3010 రూపీస్ కింద బ్యూటిఫుల్ డ్రెస్ మనకి హోల్సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి. నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం. నెక్స్ట్ డ్రెస్ వచ్చేసి మన లాంగ్ లెంత్ లో చూస్తున్నాం. లాంగ్ లెంత్ లో మంచి పీచ్ కలర్ అలాగే మనకి గ్రీన్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు. పై పార్ట్ అంతా కూడా మనకి టాప్ లో పీచ్ పింక్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారండి. ఇది కూడా మనకి హాఫ్ పట్టు కాబట్టి ఆరెంజ్ అండ్ పింక్ షేడ్ లో కనిపిస్తుంది అని చెప్పొచ్చు. పైన ఇకంతా కూడా మనకి ఒక డ్రాపింగ్ స్టైల్ లో ఇచ్చారు, ఇండియన్ డ్రాపింగ్ స్టైల్ లో ఇచ్చారు. అండ్ మిడిల్ లో అంతా కూడా మనకి హనీ కలర్ కాంబినేషన్ లో ఒక బటన్ స్టైల్ లో ఇచ్చారని చెప్పొచ్చు. వన్ సైడ్ మొత్తం కూడా మనకి హెవీ వర్క్ అనేది ఉంటుంది, హనీ కలర్ స్టోన్స్ తో అలాగే మనకి సిల్వర్ కలర్ జరీతో ఒక ఫ్లవర్ అనేది ఎంబోజ్ అవుతూ హెవీగా ఇచ్చిన బంచ్ అని చెప్పొచ్చు. అండ్ డ్రెస్ వైజ్ చూస్తే కనుక మనకి ఒక చమ్కీ డిజైన్ అనేది ఒక స్క్వేర్ రూపంలో కనిపిస్తుంది. ఇదంతా కూడా మనకి షైనింగ్ ఇస్తుంది. అండ్ బెల్ట్ పార్ట్ నుంచి చూస్తే కనుక మనకి హెవీ గేర్ అనేది సెల్ఫ్ డిజైన్ తోనే అంటే మనకి క్లాత్ లోనే సెల్ఫ్ డిజైన్ అనేది ఒక సర్కిల్ షేప్ లో కనిపిస్తుంది. ఇదంతా మనకి గ్రీన్ కలర్ కాంబినేషన్ తో ఉంటుందండి. గేర్ కూడా మనకి చాలా హెవీగా ఉంటుంది. అండ్ మెటీరియల్ కూడా మనకి చాలా ఫాలింగ్ మెటీరియల్ అని చెప్పొచ్చు. అండ్ కింద కూడా మనకి పైపింగ్ లైన్ కోసం కింద గోల్డ్ కలర్ కాంబినేషన్ అనేది యూస్ చేశారండి. అండ్ దీనికి బాటమ్ చూస్తే కనుక మనకి పీచ్ పింక్ కలర్ కాంబినేషన్ లో సాటిన్ లెగ్గిన్
అనేది ఇచ్చారు అండ్ చున్నీ కూడా మనకి జీరో సైజ్ నెట్ లో పీచ్ పింక్ కలర్ కాంబినేషన్ ఇస్తూ టూ సైడ్స్ కూడా మనకి గోల్డ్ కలర్ పట్టీస్ అనేవి ఇచ్చారు సో ఇది ప్రైస్ ఎంత పడుతుందండి దీని ప్రైస్ వచ్చేసి 1980 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాము ఓకే ఈ డ్రెస్ కాస్ట్ వచ్చేసి ఓన్లీ 1980 రూపీస్ కి హోల్ సేల్ ప్రైస్ కి ఆర్కి బ్రదర్స్ లో అవైలబుల్ గా ఉందండి నెక్స్ట్ ఇంకో డ్రెస్ కూడా చూసేద్దాం చుడిదార్ మోడల్ మీద స్ట్రైట్ కట్ లో మనకి చుడిదార్ మోడల్ అని చెప్పొచ్చు కలర్ కూడా చాలా రేర్ గా అండ్ చాలా మంచి కలర్ అని చెప్పొచ్చండి yellow కలర్ blue కలర్ కాంట్రాస్ట్ కలర్ కాంబినేషన్ లో ఇచ్చారు పైన అంతా కూడా మనకి రౌండ్ నెక్ ఇచ్చారు ఇదంతా కూడా పైపింగ్ వచ్చేసి మనకి బ్లూ కలర్ కాంబినేషన్ లో ఇచ్చారు మిడిల్ లో ఏదైతే డిజైన్ చూస్తున్నామో ఇదంతా కూడా మనకి చికెన్ వర్క్ అనేది థ్రెడ్ లో యూస్ చేస్తూ ఒక హెవీ వర్క్ అనేది ఇచ్చారు బ్లూ కలర్ అలాగే yellow కలర్ యూస్ చేస్తూ ఇచ్చారు ఒక డైమండ్ షేప్ లో ఇచ్చారు మిడిల్ లో అంతా కూడా yellow కలర్ కాంబినేషన్ తో ఒక ఫ్లవర్స్ అనేవి ఎలివేట్ అవుతున్నాయి ఇదంతా కూడా మనకి రిచ్నెస్ అనేది స్ట్రైట్ గా వస్తుందంటే డ్రెస్ స్ట్రైట్ కట్ కాబట్టి మిడిల్ లోనే మనకి హెవీనెస్ అనేది ఉంటుంది అండ్ సైడ్ లో చూస్తే గనక మనకి బ్లూ కలర్ కట్ వర్క్ లో హెవీ బంచెస్ అనేవి ఒక ఫోర్ ఫ్లవర్స్ టైప్ లో ఇచ్చారు ఇదంతా కూడా మనకి చికెన్ వర్క్ అలాగే మనకి నీట్ థ్రెడ్డింగ్ వర్క్ కాబట్టి ఎంబోజ్ అవుతూ వస్తుంది అండ్ దీనికి మనకి సాటిన్ ప్యాంట్ అనేది ఇచ్చారు ఇది కూడా మనకి కాంట్రాస్ట్ కలర్ బ్లూ కలర్ కాంబినేషన్ లో ఇచ్చారు అండ్ దీని చున్నీ చూస్తే కనుక మనకి జార్జెట్ చున్నీ అండి సో టూ సైడ్స్ కూడా మనకి కలర్స్ అనేవి yellow కలర్ ఉంటుంది మిడిల్ లో అంతా కూడా మనకి బ్లూ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఇచ్చారు అండ్ ఫోర్ సైడ్స్ కూడా మనకి గోల్డ్ కలర్ లేస్ అనేది కంటిన్యూగా ఉంటుంది సో ఇది ప్రైస్ ఎంత పడుతుందండి దీని ప్రైస్ వచ్చేసి 1350 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాము ఓకే చూస్తున్నారు కదా వ్యాస్ ఇంత బ్యూటిఫుల్ డ్రెస్ కాస్ట్ వచ్చేసి ఓన్లీ 1350 రూపీస్ కి హోల్ సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి ఇవే కాకుండా లేటెస్ట్ వెరైటీస్ న్యూ కలెక్షన్స్ అన్ని మీ సొంతం చేసుకోవాలి అనుకుంటే వెంటనే విజిట్ చేయండి ఎల్ఐజీ 48 రోడ్ నెంబర్ 2 కేపిహెచ్బి కుక్కట్పల్లిలో ఉన్న ఆర్కే బ్రదర్స్ కి నెక్స్ట్ ఇంకో బ్యూటిఫుల్ డ్రెస్ కూడా చూసేద్దాం నెక్స్ట్ డ్రెస్ అండి నెక్స్ట్ డ్రెస్ మనం ఫ్రాక్ మోడల్ చూస్తాం అండి ఓకే లాంగ్ లెంగ్త్ లో ఫ్రాక్ మోడల్ అంటే దీని సింగిల్ పీస్ లా కూడా యూస్ చేసుకోవచ్చు మనం చుడిదార్ లా కూడా యూస్ చేయొచ్చు సో ఫస్ట్ మనం కలర్ చూస్తే గనుక మంచి బ్రైట్ కలర్ అని చెప్పొచ్చండి బ్లూ కలర్ కాంబినేషన్ లో ఇచ్చారు అలాగే గ్రీన్ సీ గ్రీన్ కలర్ కాంబినేషన్ లో ఇచ్చారు పైన అంతా కూడా మనకి ఒక జూట్ క్లాత్ అనేది యూస్ చేస్తూ దాంట్లో అంతా కూడా మనకి గోల్డ్ కలర్ ఫినిషింగ్ ఆంటిక్ ఫినిషింగ్ తో డిజైన్ అనేది ఒక బ్రాస్ డిజైన్ లాగా ఎలివేట్ అవుతుంది దీంట్లో కూడా మనకి మిడిల్ లో అంతా కూడా సర్కిల్ డిజైన్ అలాగే బ్లూ కలర్ అలాగే గ్రీన్ కలర్ కాంబినేషన్ లో లైన్స్ అనేవి ఎలివేట్ అవుతాయి అండ్ మిడిల్ లో అంతా కూడా మనకి ఇది బోట్ నెక్ లాగా వస్తుంది మిడిల్ లో అంతా కూడా మనకి నెట్ అనేది ఎలివేట్ అవుతుంది దీంట్లో కూడా మనకి బ్లూ కలర్ కాంబినేషన్ లో నెట్ ఇచ్చారు మిడిల్ లో ఏదైతే ప్యాచ్ ఇచ్చారో ఇదంతా కూడా మనకి ఎంబోజ్ అవుతూ ఒక ప్యాచ్ అనేది హెవీగా ఇచ్చారని చెప్పొచ్చు ఒక స్ప్రింగ్ డిజైన్ కానీ అలాగే మనకి ఒక కుందన్ వర్క్ కానీ అలాగే మనకి హనీ పేస్ట్ చేస్తూ ఒక కుందన్ వర్క్ అనేది అలాగే మనకి సైడ్స్ లో కూడా కట్ వర్క్ లో ఉన్న ఫ్లవర్స్ ఇవన్నీ కూడా మనకి హెవీగా ఇచ్చారని చెప్పొచ్చు ఇదంతా కూడా మిడిల్ లో నెక్ పార్ట్ కి వచ్చే ప్యాచ్ అని చెప్పొచ్చండి అండ్ సైడ్స్ లో ఏదైతే చూస్తున్నామో ఇదంతా కూడా మనకి జూట్ క్లాత్ అంటే నెక్ పార్ట్ లో ఏదైతే చూసామో అదే జూట్ క్లాత్ లో మనకి హెవీనెస్ అనేది టూ సైడ్స్ లో ఉంటుంది అండ్ మిడిల్ లో అంతా కూడా మనకి గ్రీన్ అనేది యూస్ చేస్తూ ఒక బటన్ షేప్ లో మనకి నావీ బ్లూ కలర్ అలాగే గోల్డ్ కలర్ కాంబినేషన్ యూస్ చేస్తూ ఒక త్రీ త్రీ బటన్స్ అనేవి హెవీగా ఇచ్చారు ఇదంతా కూడా మనకి హెవీనెస్ అనేది ఉంటుంది అండ్ సింపుల్ గా కూడా ఉంటుంది అని చెప్పొచ్చు అండ్ బెల్ట్ పార్ట్ నుంచి మనం గేర్ చూస్తే కనుక మనకి సాటిన్ క్లాత్ లో ఉంటుంది చాలా కంఫర్ట్ గా ఉంటుంది అండ్ హెవీ గేర్ ఉంటుంది అని చెప్పొచ్చు సో మనం ఏ సీజన్ లో వేర్ చేసినా కూడా కంఫర్ట్ గా ఉండే క్లాత్ అండ్ కింద చూస్తే కనుక మనకి సీ గ్రీన్ కలర్ కాంబినేషన్ తోనే ఒక పైపింగ్ లైన్ అనేది ఎలివేట్ అవుతుందండి అండ్ దీని బాటమ్ చూస్తే మనకి సీ గ్రీన్ కాంబినేషన్ లో ఒక సాటిన్ లెగిన్ అనేది ఇచ్చారు అండ్ దీనికి కూడా మనకి చున్నీ ఏదైతే ఉంది ఇది జార్జెట్ చున్నీ అని ఇచ్చారు దీనికి కూడా కాంట్రాస్ట్ అంటే సీ గ్రీన్ కలర్ కాంబినేషన్ లో ఇచ్చారు టూ సైడ్స్ కూడా మనకి గోల్డ్ కలర్ ప్యాచ్ అనేది ఎలివేట్ అవుతుంది సో ఇది ప్రైస్ ఎంత పడుతుందండి దీని ప్రైస్ వచ్చేసి 2560 రూపీస్ కి ఈ డ్రెస్ ఇస్తున్నాము ఓకే చూస్తున్నారు కదా వ్యూయర్స్ ఇంత బ్యూటిఫుల్ డ్రెస్ కాస్ట్ వచ్చేసి ఓన్లీ 2560 రూపీస్ కి హోల్ సేల్ ప్రైస్ కి ఆర్కే బ్రదర్స్ లో అవైలబుల్ గా ఉందండి సో ఇవే కాకుండా లేటెస్ట్ కలెక్షన్స్ న్యూ వెరైటీస్ అన్ని మీ సొంతం చేసుకోవాలి అనుకుంటే వెంటనే విజిట్ చేయండి ఎల్ఐజీ 48 రోడ్ నెంబర్ 2 కేపిహెచ్బి కుక్కట్పల్లిలో ఉన్న ఆర్కే బ్రదర్స్ కి సో ఇక్కడ మీరు ఏవైతే డ్రెస్సెస్ చూస్తున్నారో ఇవన్నీ కూడా మనకి చాలా రీజనబుల్ ప్రైసెస్ కి హోల్ సేల్ ప్రైసెస్ కి అవైలబుల్ గా ఉంటాయండి సో ముందుగా థ్యాంక్ యూ సో మచ్ శ్రీకాంత్ గారు మాకు చాలా రీజనబుల్ ప్రైసెస్ కి బ్యూటిఫుల్ డ్రెస్సెస్ చూపించినందుకు థ్యాంక్ యూ సో మచ్ అండి సో చూసారు కదా వ్యూయర్స్ మన ఆర్కే బ్రదర్స్ లో లేటెస్ట్ డ్రెస్సెస్ కలెక్షన్స్ ఇవన్నీ కూడా మనకి చాలా రీజనబుల్ ప్రైసెస్ కి హోల్సేల్ ప్రైసెస్ కి అవైలబుల్ గా ఉంటాయండి మీరు కూడా ఒకసారి తప్పకుండా ఆర్కే బ్రదర్స్ ని విజిట్ చేయండి ఇదండి ఇవాళ హలో లేడీస్ మళ్ళీ నెక్స్ట్ ఎపిసోడ్ తో మళ్ళీ కలుసుకుందాం అంటిల్ దెన్ సీ యూ బై బై